জীবনে এই ধরনর কেনাকাটা তার দেখছি না। এই মনে টেকা নাই, কে কইছে, কার গেছে নাই? বেটিন্তে যে বাটে আমরারে ধাক্কা দেয় ভাই, আমরা যাচিয়া দেই না ভাই। মানুষ বেশি, এগুর উপরে আরো গু। সিলেটর মানুষ ভাই গরিব নায়, যেরা কইবো গরিব, এত টেকা পায় কই ভাই? না ভাই, অবস্থা তো খুবই খারাপ অয় কইতে পারলে, মানে মানুষে ভরি গেছে না, আটা যায় না। দাম ভাই, দাম, দাম কমে গেছে। এবার দাম বাড়ি গেছে। সব জিনিসর। কাপড়ের জিনিসপত্রর দাম বাড়ি গেছে সাথে সাথে। এই যে মানুষ দেখিয়া দাম বাড়ি গেছে। আর বেশিরভাগ দোকানো ফিক্সড প্রাইস দেখিয়া তোরা আসুন ফালাইয়া। কাগজ একটা লাগাইয়া বান্ধব ফিক্সড প্রাইস। আর মানুষ বেশি না নি, ওটার লাগি তারা ফিক্সড প্রাইস দিয়া তোরা আসুন ফালাইয়া। ভাই, আটা তো যায় না, ও তো কইলাম না নি যে পুলিশেও কন্ট্রোল করতে পারেন না মানুষে। গাড়ি উড়ি জাম লাগি গেছে, গাড়ি সব। একটা গাড়ি সামনে আইতে পারে না। কারণ মানুষ এত পরিমাণে আইছে, তার মানে তো টেকা বেশি আইছে। লন্ডন থাকি, বিদেশ থাকি টেকা দিছে উড়া তুরা। বেটিন্তে যে বাটে আমরারে ধাক্কা দেয় ভাই, আমরা যাচিয়া দেই না ভাই, কারণ ডর করে জিন। তারা ইফটিজিং মামলাত ধরাইয়া দিয়া বাদাম দেয়, কিন্তু তারা ভাই ধাক্কা দিয়া যায় গি ভাই, শরীলো টাচ করি যায় গি ভাই। তো আমরা ভাই ডরাইয়া লই না ভাই। যাইবার সময় ওলা না একজন মহিলা, বুঝছো নি, আমরারে কইরা যে দেখিয়া যাও যে, কিন্তু তারা ঠিক ধাক্কা দিয়া যার ভাই, কিন্তু আমরা যে ফুয়াইন ভাই, আমরার কষ্টটা কেউ বুঝলো না ভাই, তারারটাউ তারা খালি বুঝলো, বুঝছো নি? তো প্রত্যেকবারও ইলা মানুষ থাকে, বাট ইবার আমার কাছে লাগের একটু বেশি, বাট আসলে জানলাম না কিতার লাগি বেশি। মনো অইতে পারে ইবার ঈদের আদম তো সবার একটু বেশি আইছে, এর লাগিও তারার মনে হয় ইবার বেশি আইছে। ইবার ভাই রেমিটেন্স বেশি আইছে ওখান। শপিং তো ভাই বাজেট ইটা কইয়া তো লাভ নাই ভাই, করছি আলহামদুলিল্লাহ, আল্লায় যতখান তৌফিক দিছইন অতখানও করছি, এর চাইতে বেশিও না কমও না। ঈদ তো আর একদিন পরে, ঈদ মুবারক জানাই ভাই। জি, সব সিলেটবাসীরে, সারা বাংলাদেশরে, সারা ওয়ার্ল্ডরে ঈদ মুবারক আমরার পক্ষ থাকি, সিলেটবাসীর পক্ষ থাকি। পাওয়া যার নি পছন্দ মতো পোশাক? পাওয়া যার, মানুষ বেশি, এগুর উপরে আরো গু। সেদিন আইছলাম, ইয়া মাবুদ, ওলা মানুষ, মানে ফাতার জাগা নাই, ওলা মানুষ, বেশি মানুষ। এত মানুষ এবার কারণ কিতা এবার? এবার কারণ জন্মিছে মানুষ আরো। আগর বছর তো কতজন জন্মিছে, মানে আরো জন্মিছে, উরুত্তাই কল্লা দি, কোমর দি দিয়া যার গি আমারে। কোমর দি এগুর কল্লা উল্লা দিয়া গেছে গি। ওলা মানুষ। দেশের মানুষের তো ভাই টেকা নাই, টেকা নাই। টেকা নাই, এর চাইতে আর জিও নাই ভাই। আমি আর জীবনে এই ধরনর কেনাকাটা তার দেখছি না। এই মনে টেকা নাই, কে কইছে, কার গেছে নাই? টেকা ছাড়া এমনে মার্কেটো আইছে নি? খালি কয় লিল্লা দেও, লিল্লা দেও, লিল্লা খায়। আর অখন দেখা যায় টেকা আমরা তারার ভিতরে টেকার বাড়ি চলতাম পারলাম না। ভাই, এত গরম ভাই, কওয়ার মতো নায়। আর ডাবল ডি 310, যেলা কইছইন ঠান্ডা, গেলে ঠান্ডা মাথায় দিয়া আইবা, ইলা নায় ভাই, গেলেও গরম। টেকার কথা ভাই, অনলাইনো এক লাখান আর গেলে বাস্তবে আর এক লাখান অই যায়। আর সিলেটর মানুষ ভাই গরিব নায়, যেরা কইবো গরিব, এত মানুষ কি, এত টেকা পায় কই ভাই? মার্কেটে অন্যান্য বছর অত মানুষ দেখছি না ভাই, ইবার অইলো গিয়া সব থাকি বেশি মানুষ। গুড়া রাস্তা জাগা নাই, গাড়িগুলা চলতে পারের না, মানুষ একবারে ভরি গেছে। লন্ডনি টেকা তো ভরি গেছে একবারে। সিলেট তো মানেও লন্ডনি, বুঝলা না নি? আর আইছে আলহামরা, শুকরিয়া, সব একবারে ভরা, যেনো যাইবা অনো মানুষ, অনো মানুষ, রাস্তাঘাট সব ভরা, মানুষে একবারে ভরপুর। ফুরিন্তে আইবা মাঝ রাইতে, এখন তো ফুরিন্তে আওয়ার সময় অইছে না, মাঝ রাইতে সকালবেলা দেখবা ফুরিন্তে ভরি গেছে, সারা রাইত চলবো। খুব ভালা লাগের ঈদটা সামনে দিয়া, সকল মানুষ যে যারা যারা আছইন তারা মানে খুব সুন্দরভাবে উপভোগ করা, আশা করা যায় সবে শান্তিতে মানে ঈদটা মানে উদযাপন করতা। আর মুসলিম সমাজর মাঝে সবথেকে একটা মানে একটা রোজা ঈদ, একটা খুব ভালা একটা দিও লাগে। সবে মুমিন মুসলমান যারা আছে, ধনী গরিব সবে মিলিয়া সুন্দরভাবে যাতে একটা ঈদ মানে আমরা উদযাপন করতে পারি, ওটা ভালা লাগছে, লাখ লাখ শুকরিয়া। ওলা ভিড় এর আগে দেখছইন নি সিলেটের ঈদ বাজারে? অলমোস্ট ইবার একটু বেশি, গেছে বার কুতনে, অত গেছে বার কোনো মানে দুর্যোগ আসলো হিসাবে এর লাগি কোনো মানে ভিড়, ইবার একটু বেশি আর কি।